পাতলা মারিস না, পাতলা মারিস না, বাতাস কর, বাতাস কর, বাতাস কর। এমন বাতাস দে, এমন বাতাস দে। বুরু মিয়া তো ফেইল অওয়ার কথা নায়, বুরু মিয়া ফেইল অওয়ার কথা নায়, বুরু মিয়া পাস অওয়ার কথা। পালা বুরু মিয়ার কথা, ইবার চেয়ারম্যানও ফেইল করছে। ইয়ে রে, ই কি জাতর অশান্তি লাগাইলায় তুমি? লাগের বাড়িত কে মারা গেছে, যে কান্দা শুরু করছো। কিতা অইছে? আমারে একটু ভাঙ্গিয়া কইবায় নি? পাতলা মারিস না, ভুটো ফেইল করা মানি মরি যাওয়ার সমান কথা। আমি তো ফেইল মারিয়া মরি গেছি মন কর। দেখো, ইবার রইদ উঠিয়া বই রইছে। আমি মররাম মরার যন্ত্রণায়, আর হে দেখি খালি রইদ তুলতেউ আছে, তুলতেউ আছে। ও মখতসর, আমি মরি যিরাম রে, মরার লাশ আমি তোর সামনে। ও বাজি, তুমার আর বাজি, আমি পয়লা কইছলাম, তুমি আমারে খাড়া করো, মখতসররে খাড়া করলে কেউ আটকাইতা পারলা না অইতে। তুমি তো ফেইল, তুমি তো বাজি মাত্র 200 ভোট পাইছো রে বা। ইয়ারে পাতলা মারিস না, পাতলা মারিস না আমার লগে, এমনেউ আমি আছি মরা মানুষ, বুঝছো নি? মরা মানুষর লগে তুই পাতলামি করস কেনে? এরে, তুমি তুমার কর্মর ফল পাইছো। ই হুদার কানা ফুয়া গুতারে দুষরায় কেনে? আমি বারবার কইছি, ই চেয়ারম্যানর লগে পক্ষ ধরাত যাইও না। হেষে মরবায়, বিনা পক্ষে থাকো। পাতলা মারিস না তে, চেয়ারম্যানর লগে না থাকলে টেকা দিল নে তোর কুন বাপে? জি না তে, নানাজি বাঁচিয়া থাকলে তাইন টেকা আমারে দিলা অইনে। অউ টেকা দিয়া মখতসরে মেম্বারি করলা অইনে। তউ বাদে দেখলায় অইনে বিচার কারে কয়। বিচার কারে কয়? ও ভাই, যে ওখানে ভুল করে দিতাম, কোনটা ভুলটা ভুলা বলি। ইতা কিতা আলত লাগাইলা, হে? অন্তত পক্ষে তো ই গাঁওর মানষে বালা একটা মেম্বার পাইলো না তুমার থাকিয়া। ওই, ওই গো ভাই, অউ অখানতা বুরু মিয়ায় বুঝলা না। ওই, ওই, বুরু মিয়া যখন বুঝলা না, ছাড় আমারে, খানা করিতাম। এই, এই, এই। দেখো, চাই কিতা আলত লাগাইলা ফুয়া গু। এরে বাবাজি, হুরুকাল থাকি আমি হুনিয়া আইরাম, গরম ভাতে বিলাই বেজার, তুমি তো বিলাইর থাকি আরো বড়টা। তোরে রে বিলাইর বাচ্চা, আইজ খানা করিলিছি রে বিলাইর বাচ্চা। এ, যা, যা দে, কইলজা ফুলতাম। আমার এমরা দিতা, মুখখান বন্ধ করো, কিতা লাগাইলা? এরে কইলজা ফুলতাম, দেখরায় নি কিতা কর আমার সামনে? কিতা কইতা, হালালর বুয়া? যদি মখতসর মেম্বার অইতা, তে গাঁওর মাইনষর কত উপকার করলা অইনে তাইন। ওই, ওই, তোরে উপকার, উপকার, উপকার। ও মাই গড, উপকার, ও মাই গড, ও মাই গড, ও মাই গড, বাবা, আইয়া যাও গো। ও বাবা, হালালর বুয়া। ধরিয়া রাখো, ধরিয়া রাখো, ধরিয়া রাখো, ধরিয়া রাখো। ও ভাই, আয়। বাবা, সাইনবার জানোর উপরে তুলি ফালাইছো, কি আলতটা লাগাইছো, হি? ফুয়া গুতারে এখন বাইরে আপনি থেকে বাহির হইছে, তোর বারা কাম করছো নি? এরে হুন। ও সোনার ভাই, দেখো, দেখো, আগালালুর বুয়া বুরু মিয়া, ভবিষ্যৎ মেম্বাররে পিটিলাইলো। না, ইয়ে দেখছো না। পাতলা মারিস না আমার লগে। ঘরো যা, ঘরো যা। আমি এমনে মরা মানুষ, অখন কিলা আমি, কিলা আমি চেয়ারম্যানরে বুঝ দিতাম, বেটায় ফেল মারছে। আমি মাত্র 200 ভোট পাইছি। এ, হরি যা, হরি যা, হরি যা, আমার কান্দা থাকি হরি যা। আমি অইলে কিতা তুমি পাস করি দিবায় নি? আরে ফেল করিয়া বলছে, পাস করতাম কিতা? কইলাম যে হরি দিতে, আমার লগে পাতলা মারিস না। ওই দেখো, হায় রে, বাতাস কে দিত, আমিও আর বাতাস দেই। চাচা, এলাকার মাইনষে আমার লাগি খুব বেশি কষ্ট করছইন, আর না অইলে আমি পাস করলাম না কেমনে? ঠিকউ কইছইন ভাই আপনে, এলাকার মাইনষে যুদি আপনারে পছন্দ না করতো, ভোট দিলো অনে নি, আর আপনে পাস করলা অনে নি। ওরে ভোট দিছে দেখিউ তো আপনে পাস করছইন। বুরু মিয়া কমরুদ্দিনরে লাগাইয়া হারছিন নষ্ট করিয়া, আল্লায় বাঁচাইছইন। চাচা, একটা কথা মনোযোগ দিয়া হুনো, আমার জীবনে আমি কেউরে তেলবাজি আর চামচামি করছি না, কেউ আমার নষ্ট করতা পারতা না। কিতা কইরি বইন? জি অয় ভাইসাব, বানু মিয়া তো বউত চেষ্টা করছইন তুমারে তানর লগে নেওয়ার লাগি, তুমি তো আর গেছো না, এখন তাইন নিজেউ ফেল করছইন। তে কিতা? বানু মিয়া ফেল মারতো না তে কিতা? আগর লাখান মানুষ টেকা বিকে না। আমারও তো টেকা নাই চাচা যে আমি অপব্যয় করতাম। আমার দরকার খালি মানুষর ভালোবাসা আর আপনারার মতো মানুষর দোয়া। জি অয়, ভাইসাবে ঠিক কথাউ কইছইন। এক কাম করি বেটা, আমি যাই, আমার কিছু কাম আছে। যাইতা কি নি? অয়। আচ্ছা, তে বিকালে আইন, একলগে বইয়া চা খাইমু। আচ্ছা, আচ্ছা রে বাবা, আচ্ছা, যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বড় ভালা মানুষ অইলি। আগালালুর বাবাজি, জাল মিলাইলা না আমার বেটি। তাইন ফেল করইন আগালালুর বুয়া। অউ যে রাস্তাত ফেল। আমি মখতসর যদি মেম্বার অইতাম পারতাম, বেটায় আমারে মেম্বার বানাইয়া দিত। তে অউ রাস্তা পাক্কা করলাম। আর মাইনষর বাড়ি ঘর বানাইয়া দিলাম অইনে। আগালালুর বুয়া, আগালালুর বুয়া ফেল করিয়া আমার সব জাল মিলা মখতসরর বেটি। কিতা রে ফেলটুস মেম্বারর বুয়া, কিতা মাতস একলা একলা? এই আগালালুর বুয়া, তুই যদি ফেলটুস মেম্বার কইতে, তে তো আমার বাপরে গিয়া কইতে। তুই আমারে কেনে ফেলটুস মেম্বারর ফুয়া কস, হ্যাঁ? ইখানো আমার ইজ্জতো লাগছে। ও আমার ইজ্জত আলা রে, তোর বাপে ফেইল করছে, এর লাগি ফেলটুস ডাকি। তে তোরে কিতা মেম্বারর ফুয়া ডাকতাম নি? এই, তোর বাপ তো অইলো গি ফেলটুস মেম্বার। এই, ইখান আমিও কই। তুই আমার বাপরে ফেলটুস কইতে, কারণ আমার বাপ ফেইল করছে। কিন্তু তুই আমারে ফেলটুস মেম্বারর ফুয়া কইলে কেনে? ই কুন বেবাটর জ্বালাত পড়লাম? এ, তোরে ফেলটুস মেম্বারর ফুয়া কইতাম না, তে কিতা কইতাম? তুই সরাসরি আমারে মখতসর মেম্বার কইয়া ডাকতে। এই আগালালোর ফুয়া, আমার বাজিয়ে ফেইল করছইন, তানরে ফেউলা মেম্বার কইতে পারো, কিন্তু আগামীতে মখতসর মেম্বার অইবা। এই, তুই মেম্বারিত কারো অইলে না, তোরে কিতা মেম্বার ডাকতাম? অইমু তো, আইজ অই না কাইল অইমু। দরকার অয় আমার বাজিরে ঠেলা মারি হরাইয়া অইলেও আমি মেম্বার অইমু। এ ফুরু, তুই আমারে ভোট দিবে নি, ভোট দিবে নি? তুমার লাখান বেবাটরে ভোট দিতাম না, তে কারে দিতাম? এই, পাইবে, পাইবে, টেকা পাইবে, একটা ভোট দিবাই, 20 টেকা দিমু নে। এই, তোর লাখান বেবাট পাইছত নি, তোরে ভোট দিয়া আমার ভোটটা নষ্ট করতাম? এই ফুরু, তুই বেবাট কারে কইলে? বেবাট কারে কইলে তুই আগালালোর ফুয়া? আমি অইলাম ভবিষ্যৎ মেম্বার। তোর অত বড় সাহস, তুই আমারে বেবাট। ও ভাই যা, সিরিয়াস নি? এই, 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 আগালালোর ফুয়া। এই, তোর কিতা অইছে? ইগুর লগে লাগছ কিতার লাগি? ই আমারে কুদাও কেনে? কত খাইলায়? অউকুলো গেল, হউকুলো গেল। ওই, মুখ বন্ধ কর তুই। মুখখান বন্ধ কর। ই দিন শেষ নায় রে, আইবো আরো দিন, দিন আরো আইবো। এ রে বাবাজি, অউ গিয়ে খালি আমারে বেবাট বেবাট কয় বা, অউখানতা বিচার করো চাইন তুমি। এরে, আরেকখান কথা হুনো, তুমি যেলা আমার বাজির লগে লগে থাকবায় না নি, বেটায় তুমারে টেকা পয়সা দিতো নায় নি, তুমি আমার লগে লগে থাকবায়, আমি তুমারে 20 টেকা দিমু। এই মুখ বন্ধ, মুখ বন্ধ। তুই না কিতা মাথা লাগে, ইতা বুঝছ তুই? কত লুকাইতায়, লুকাইয়া তো কুনু লাভ অইতো না, ফুরুতে জানিলছইন। টেকায় যে বিগো সমস্যা নাই, আমি আস্তা গাঁও গিয়া ঢুল মারমু। যা, যাও, যাও ঢুল মারো, ঢুল মারো। হ্যাঁ। অউ যে কইলে, ফাটা ঢুলর গেছে দিলে যে সমঝাইয়া, রিক্সাত লইয়া লইয়া নু আটি আটি মাইর দিও নাইবো। এ রে বাবাজি, তুমি না নি, তুমি এক কাম করো, তুমি আমার রাগ ভাঙ্গাও। হ্যাঁ? তোর রাগ ভাঙ্গাইতাম? অয়। তাইলে কিতা অইছে? অইছে কিতা কও নি, বাজি? আমার বাজি আগালালোর ফুয়া ফেলটুস মেম্বার। বুঝছো নি বেটা, যে ফিটা আমারে ফিটছে। ফিটছে? অয়, অয়। কিতার লাগি? অউ তো ফেল করছে, সব জ্বালা আমার উপরে দি মিটাইছে আগালালোর ফুয়ায়। অখন তুমি আমার রাগ ভাঙ্গাও। আচ্ছা, তে এক কাম কর। রাগ ভাঙ্গিলাও তুমি। রাগ ভাঙ্গিলাও, তুমি আমার বাজি জ্বালাই নি। কিলা রাগ ভাঙ্গিলাও? আও। বাড়িত যাই। বাড়িত গিয়া তুমার বাপরে জিকাই কিতার লাগি মারলা তুমারে। আও, আও বাড়িত যাই। না রে, আমি যাইতাম না। কেনে? আমি যুদি বাড়িত যাই, ফেলটুস মেম্বারে আবার ফিটিলিবো আমারে। ফিটতো নায় রে বা, ফিটতো নায়। আমি বুঝাইমু নে, আয়, আয়, আমার লগে। এ রে বাবাজি, আমি কইছি না। তুমি আমার কথাখান ভালা করি দেখো নি রে বাবা, আচ্ছা, আমারে উত্তর দিও, বুঝছো? হ্যাঁ, কও। আমি কইছি উঠিয়া বড় বড় বেটারে। হ্যাঁ। বেটায় অউ যে ফেল করলো, বুঝছো? হ্যাঁ। আমারে যুদি বেটায় মেম্বারিত খাড়া করে, বুঝছো নি? তে আমি পাস করলাম অইনে। বুঝছো নি? গাঁওর মাইনষে মখতসররে ভোট দিলাম অইনে, পাস করলাম অইনে। এরে, তুমি অখান থাকি বেটার লগে ইয়ে করো যে আগামীতে মখতসর মেম্বারিত খাড়াই। তোর বাপে দিত কিতা মেম্বারিত খাড়া করিয়া, হ্যাঁ? যুদি তোর বাপে না মানে, আমি চাচা আছি না নি, তোরে মেম্বারিত খাড়া করো। তোরে মেম্বারিত খাড়া করো। খাড়া করো না, খাড়া করো। অয়, অয়। ও, তে চলো। আরে। তে চলো, আমি আগামীতে মেম্বার। বুঝছো নি বাবাজি? বুঝছি, বুঝছি, ভাতিজা বুঝছি আমি চাচা, বুঝছো নি? চাচা যখন আছি, তুমার কুনু টেনশন নাই। এরে বাজি, হুনো। তুমি আমার বাজির লগে থাকতে থাকতে তো ভূত অইগেছো, বুঝছো? বেটায় বাক্কা টেকাও তো তুমারে দিছে, নায় নি? না, না, বেটা খালি ফেল করে, বুঝছো নি? এখন বেটার টাইটেল অইগেছে ফেলুলা মেম্বার। এর লাগি আমি মখতসর, আমি মখতসর অখন মেম্বার অইতাম চাই, বুঝছো নি? এরে, আমার বাজিয়ে নায় নি, তুমারে টেকা টুকা দিতা নায় নি, বুঝছো নি? ঠিক করলা, ঠিক করলা, আমি মখতসরে তুমারে দিমু 20 টেকা, বুঝছো নি? 1 টেকা কম অইতো না রে বাবা, দিতাম না। আচ্ছা ভাতিজা, তুমি টেকা টুকা লইয়া চিন্তা করিও না, তুমার ব্যবস্থা আমি কররাম, কররাম। বুঝছি ভাতিজা, সবতা বুঝছি, অখন তুমি বাড়িত যাও। কিতা রে কমরুদ্দিন, মুখ লুকাইয়া কয়দিন থাকবে? যেমন কর্ম তেমন ফল। অইছে, তুমি আর লাম্বা মাত মাতা লাগতো নায়। তুমি আতরের গেছ থাকি কত খাইছো, ইখান জানি না নি আমরা? ওই, ওই, চুরর মনো পুলিশ পুলিশ। তোর খান কস না কেনে? তোরে বুরু মিয়া কত দিছে? এ রে বাবাজি, আমি তুমারে কইরাম, আমার বাজিয়ে নায় নি, ও কমরুদ্দিন চাচিরে, এরে এক বান্ডিল টেকা দিছইন। আমি দেখছি রে। হেই মকতছর, কিওর টেকা রে? না, না, টেকা দিছইন অবশ্য, ইগুন আরো জনে পাইতো আর দোকানর বাকি আছিল। কইলা তুমি যাইবায় বাজি, এর লাগি দিয়া যাইবে তারা। এই, কথা ঘুরাইস না। ভাতিজা হাছা কথা কইছে, কিন্তু টেকাগুন জলো গেল রে। ওই রে বা চাচি, জলো গেল রে বা। এরে চাচি, আমি বেটারে কত বুঝানি বুঝাইছি রে বা। এরে বাজি, তুমি মকতছররে মেম্বার বানাও। তে তোর টেকাগুন জলো গেল নায় নি? অতদিন তো বুরু মিয়ারে খাইছো, অখন বেটার ফুয়ারে খাড়া করিয়া খাইতে থাক, আমি যাইয়ার গিয়া। তুমি চিন্তা করি মরা খানে কারে খাইমু বাদে, এ বেটা, কুনানো কিতা মাতা লাগে? অতা আগে হিক, তার বাদে মেম্বারি খাড়াইবে। মাতিকা লাগে না? আয়, আয়। হ্যাঁ? ফেসবুক। কিলা মাততাম, আন্দা হোস আয়। ও ভাইসাব, তুমার স্বপ্ন তো পূরণ অইছে, তুমি মেম্বারিত পাশ করছো। এখন আমার এখানতা আশা পূরণ করো রে বা, আমারে একজন ভাবি আনিয়া দেও। জি না তে, ই আশা করিও না। আগে তুমারে আমি হউর বাড়ি পাঠাইমু, তার বাদে অইন্য চিন্তা। আচ্ছা, আমারে একটা কথা ক চাই, তোর কুনু পছন্দ আছে নি? না ভাই, আমার আবার পছন্দ থাকতো কিতা? ও ভাই, তুমি মনে একটা জিনিস ভুল কররায়। তুমি যখন পাশ করছো, বুরু মিয়ার লগে একবার দেখা করা দরকার। ধন্যবাদ রে বইন, ই কথাটা কওয়ার লাগি। তবে আমি একলা যাইতাম নায়, তোরে লগে লইয়া যাইমু। আর যাইবার সময় অলি চাচারেও লগে লইমু। ঠিক আছে ভাই, আমি তুমার লগে যাইমু, আমার যাইতে তো কুনু সমস্যা নাই। তে তো আর অইলো, এক লগে যাইমু। ভাই, আমার তরকারি গরম বই আছে, ফুরি যানি। যা, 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 তাড়াতাড়ি যা। হ্যাঁ, মাইনষে আমারে অত বড় দায়িত্ব দিছে। আল্লাহ, তুমি পালন করার ক্ষমতা দিও। কিতা অইলো? ফুয়ারে তো কুদাইয়া বাড়ি থাকি বার করি লইলা। এখন আবার কুন শয়তানি বুদ্ধি কররায়? ফাতলা মারিস না আমার লগে, আমার লগে ফাতলা মারিস না। ফুয়া বাড়ি তনে বিদায় করছি, বুঝতে অইছে। আমি আছি এক চিন্তার মাঝে, আমি গিয়া ফের চেয়ারম্যানরে কিতা বুঝ দিতাম, কিতা কইতাম, অউ যন্ত্রণায় আমি এর মাঝে অতটা টেকা পয়সা কিলা যে আমি জবাব দিতাম, এর মাঝে নিজেও ফিল পারছি। এখনই চিন্তা কররায় কেনে? টেকা আনার আগেই চিন্তা আছিল না নি? আছিল, মনো আছিল, কিন্তু ই টেকা তো আমি কিতা লাগি আনছি? জনগণরে বিলাইয়া দেওয়ার লাগি। অইছে, আর দানশীল হাজার চেষ্টা করিও না। অখান কও না কেনে, টেকা দিয়া ভোট কিনতা চাইছলায়, এখন পারছো না, আরি গেছো কইরা, নায় নি? ফাতলা মারিস না আমার লগে, ফাতলা মারিস কেনে আমার লগে? আমার যে বিশ্বস্ত কমরুদ্দিন, কমরুদ্দিনরে আনছি। হি আমারে যেমনে ফুতাইছে, এমনে ফুতিছি, যেমনে ঢালার কথা কইছে, এমনে আমি টেকা ঢালছি। ই একটা টেকা তো আমার পকেটো হারাইছি না, সবরে জনগণর লাগি। ইয়া মাবুদ, আর মানুষ পাইছো না, নায় নি? ও কমরুদ্দিনরে পাইছো। আস্তা একটা দলাল, হে খায় খালি টেকা, তার ব্যবসা অইলো একটা, আর তুমি তারে তুকাইয়া বার করছো, নায় নি? বাহ! এরে ফাতলা মারিস না, ফাতলা মারিস না আমার লগে। আমি কিন্তু জানিয়া শুনিয়া বুঝছি নি, ইগু যে বাদ মানুষ। আমি তো টেকা ঠিকউ দিছি, কিন্তু হে জাগা মতো দিল নি না, জাগা মতো দিল না। নিজে গেলা। আমি কিলা চেয়ারম্যানরে মুখ দেখাইতাম? ও বুরু ভাই, বুরু ভাই। এ খেগু রে, কার কণ্ঠ লাগে? যাও না কেনে, দেখো গিয়া। আচ্ছা, কমরুদ্দিনর কণ্ঠ লাগে। আচ্ছা, আমার লগে আয়। ও মেম্বার সাব, মেম্বার সাব। ফাতলা মারিস না, আমারে খবর দিয়া তুই আইছস যখন দেখতে। মেহরবান মেম্বার সাব, কিতা আর কইতাম, মাইনষে আমারে বেইমানি বানাইছে। মাইনষে বেইমানি করছে না নিজর পেটর টেকা ইগুন হারাইছো, অখান কও না কেনে? এরকম আইছি, অউ কথাখান আমি অলি চাচার সামনে বেটারে কইছলাম করি, বেটা আমারে জ্ঞান দে। বেটায় জানে না মকতছরর কত জ্ঞান, মকতছরে খালি বিতরণ করইন না। ফাতলা মারিস না রে মকতছর তুইও। এ কমরুদ্দিন, ই ব্যাপারটা পাইছত কুনানো? আমি চিন্তা করি করি আপনার কথা আইরাম, এর মাঝে দেখি হে অউ ফুরুতর লগে মাইর করের, অউ ছুটাইয়া তারে লইয়া আইলাম আপনার গেছে। তে কিতা করতাম? ফুরুতর অত বড় সাহস, হে আমারে কয়, আমি বলে ফেলটুস মেম্বারর ফুয়া। ইয়ে, ফুরুতে তো ইখান ঠিকউ তো কইছে, যেখান হাছা অখানউ কইছে। মেম্বার সাব, কাম করুক্কা, চেয়ারম্যান সাবর বাড়িত যাই, চেয়ারম্যান সাবর মন মনে বেশি খারাপ। ওই, ওই, আমি অখান কুন মুখে যাইতাম রে বা? বেটায়ও ফেল মারছে, আমিও ফেল মারছি। গেলে নি দাঁতর ফাড় একটাও রাখে না বেটায়। না, না, কইরাম আর কি। আচ্ছা, গেলাম বালা, কিন্তু চেয়ারম্যানরে কিতা তুই ম্যানেজ করতে পারবে নি? চেয়ারম্যান ম্যানেজ অইবো নি? মেম্বার সাব, ই দায়িত্বটা আমারে দিলাইন, আমার উপর ছাড়ি দেইন, আমি যেলা পারি ম্যানেজ করমু নে, আগে যাই। ওই, ওই, এর কাছে কুটাটা আর চাকতিটা লইয়া আগে, বুঝছো, তাহলে সকাল যা। কিতা গেল রে বা? ইলা যাইরা কিতা লাগি? আবার ইতা না কিতা? ফিরতাম না কিতা? উবা, দেখবে না আমি আই ওই, বুঝছো, তাহলে চেয়ারম্যানর লগে দেখা করিয়া আইও, তার বাদে দেখবে নে কিতা করা যায়। ওই, ওই, দেখবে নে। আয় রে বউ, আয়। ইয়া আল্লাহ, চেয়ারম্যানে নি দাঁতর ফাই ফালাই দিও। এরকম আইজি। বাজি তো অইলা গিয়া ফেলটুস মেম্বার। তুমি এক কাম করো না কেনে, এরকম আইজি। আগামীতে মকতছররে ফাস্টুস মেম্বার বানাইলাও। মুখখান বন্ধ কর, সময় আইলে সময়র গান গাওয়া দিব না। এখন ঘরো আয়। ও ঘরো, এরে, পেটো ভুক লাগলে এরকম ভাত চলো। বুঝছো? এরকম আইজি। কিতা বেটা? বাজি আগালালর ফুয়া গেছইন ফেলটুস চেয়ারম্যানর লগে দেখা করতা। আমরা এক কাম করি না কেনে গো মাইজি? আমরা যাই কি না কেনে, ওই যে নয়া মেম্বার, তার লগে দেখা করা। হুন রে বাবা, ভালা একটা কথা কইছস। তোর বাপ গেলে যাউক্কা, না গেলে নাই। আমি একবার গিয়া নানি শুভেচ্ছা জানাই আইছি। ওই রে গো মাইজি, আমিও যাইমু তোমার লগে, বুঝছো নি? শুভেচ্ছা জানানি। তুমি ও মেম্বারর বইন রে আর কি, আয় না রে। ও সোনার মাই, পাক্কা বড় অই গেছে দেখি আমার মকতছর। ও ফুত, তোমারে কে কয় তোমার বুদ্ধি নাই? আস্তা গুদাম ভরা বুদ্ধির দেখিয়ার তোমার মাঝে। এ রে গো মাইজি, এমনে এমনে কইনি, মকতছরর যত বুদ্ধি অইলে প্রকাশ করইন না, আইজ প্রকাশ করলাম। ও বেটা বাবা, তোমার যে বুদ্ধি আছে, ইখান মাইয়ে বুঝি, তোমার বাবায় না বুঝলে কিতা অইবো? এখন এক কাম করো, তুমি অনো বও কত সময়, মাইর আতর কাম আটাইলাই, তার বাদে মা পুতের লগে যাইমু। কিতা গো? ওই, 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 মাইজি। বুঝছো নি, ওই, ওই। ওই, শুভেচ্ছাটা গিয়া আমি আয়নারেও জানানি লাগবো। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা। আমি অততা হুনতাম চাইয়ার না বুরু মিয়া, আমার যে টেকা নিছো, অগুইনতা বালায় বালায় ফিরত দেও। ও ভাইসাব, আপনে আমারে কইরা অতটা টেকা আপনার ফিরত দিতাম, কিলা দিমু রে বা ভাই? দেউক্কা, আপনেও খাড়া অইলা চেয়ারম্যানিত, আর আমি খাড়া অইলাম মেম্বারিত, বুঝছইন না নি? আমারও বাক্কা টেকা খরচ অইছে, কিন্তু আমারগুন যাউক গি, আমি ফেল মারছি, গেছে খাইলিছইন। কিন্তু আপনার অতটা টেকা দিছি আপনারে ভোট দিবার লাগি, কিন্তু কিতার লাগি যে আপনারেও ভোট দিল না আমার। ভাইসাব, আমারে তাইন টেকা দিছইন অবশ্য, ঠিক আছে। আমি ঘরে ঘরে গিয়া ভোটার সংখ্যা দেখি দেখি গনি গনি টেকা দিছি, কিন্তু ভোট দিল না যে আপনে ফেল করিলা। অখন তো আমার মাথা জান না, কিতার লাগি এই ঘটনাটা ঘটলো। ও মে, তুমি কারে দিছো না দিছো, ইখান আমার কুনু বিষয় নায়। আমার টেকাগুনতা পাইতাম। ও ভাইসাব, সব টেকা তো মাঠো ঢালি দিছি, তে কিলা আনিয়া দিমু টেকা? ও মে, মাঠো যখন দিছো, তে ভোট কই? তে আমি ফেল করলাম কেনে? যদি তুমি পাস করতায়, তে এক কথা আছিল। নসিব, নসিব খারাপ ভাইসাব। নসিবে বুঝছইন না নি আপনারে খারাপ করাইছে, আরো ফেল মারছি ভাইসাব। যদি নসিবে ফেল মারাইতো না, বুঝছইন না নি, তে আপনার মুখ থাকি ওই কথা আইলো অনে না। আমরা দুইজনে নসিবে পাইলিছি। কিন্তু ভাইসাব, বুঝলাম না, আতর আলী কুন চাইল চাললো, বুঝছো না নি? 200টা ভোট মাত্র আমি পাইছি। তুমি থাকো তুমার আতর আলীরে লইয়া, আমি যেন অত টেকা খুয়াইলাম, কিলা কিতা অইলো? ভাইসাব, আমার মনে অর টেকা বেজাগাত গেছে গি। এই বেটা, বন্ধ কর। ওই, ওই, হে বন্ধ করতো, কিন্তু একটা জিনিস আমি চিন্তা কররাম, বুঝছো না নি? আতর আলী, আতর আলী কিলা মেম্বারি করে, ইখান দেখাইয়া দিতাম অইবো, দেখাইয়া দিতাম অইবো। আতর আলী মেম্বারি করতে পারতো নায়, আমি ইনো থাকা সত্ত্বে। অত বেটাগিরি মাত নামে, চুর গেছে গি চুরর পথে, আর এখনো বুদ্ধি বার কররায়। চুর ধরা লাগবো, তদন্ত করা লাগবো। তুমার তদন্ত লইয়া খেলাও, আমার টেকাগুনতা লইয়া আও। ওই, ওই, আপনার টেকাগুনতা লইয়া আইতাম অইবো। আমি যাই ভাইসাব। যাও, আমার টেকাগুনতা লইয়া আও। আসসালামু আলাইকুম। যাই গি চেয়ারম্যান সাব। আও বে, আসসালামু আলাইকুম। আও বে। ডাক দেউক্কা। ও বুরু ভাই, বুরু ভাই, বাড়িত নাই নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? অয়, আলহামদুলিল্লাহ, ভালা আছি। মেম্বার বেটা, কিতা মনে করি আমরার বাড়ি? এরে ভাই, বুঝছো না নি? বাজিয়ে তো ফেলটুস মারি দিছো। ও আইছইন যাই গুছাইয়া না মারতা করি। অইছে, তুই মাতিস না। তুমার ধারণা ভুল মখতসর ভাই। ভাই মেম্বারিত পাস অওয়ার পরেউ কইছইন, তুমরা বাড়িত আইবা। অউ লই আইছি ভাইরে। ওই গো ভাবি, মেম্বার সাবর মন যেলা সরল, কাম অলা সরল। ওবা অলি ভাই, তুমি কইবায় আর আমি বুঝা লাগবো নি? আমি তো এমনেউ বুঝি ইতা। চাচি গো, নিজর গুণ গাইয়া লাভ নাই। চাচা আর আমি একলগে মেম্বারিত ইলেকশন খেলছি। চাচা না অয় ফেল করছইন, আমি পাস করছি। তাই বলিয়া চাচা তো আমার দুশমন নায়। ও বেটা, ইখান তো আমি বুঝরাম। তুমার চাচায় তো ইতা বুঝার চেষ্টা করে না। অউখান থাকো মাইজি, অউখান তো যদি বেটারে তুমি বুঝাইলিতায়, আমারে মেম্বারে খাড়া করিলিতায়, তো আমি পাস করিলাম অইলে। তখন আমারে তুমি যেতা কইলে না, আমি উঠলাম অইলে। এই, মুখ বন্ধ করবে নি? মানুষ সামনে দেখিস। আচ্ছা রে বা মখতসর, অইবায়নে, একদিন তো মেম্বার অইবায়নে। ও চাচি, হ্যাঁ? চাচা গেলা কই? বানই মিয়ার বাড়িত গেছে। ও বেটা, আইছো যেহেতু, কিচ্ছু খাইয়া যাইও না। না, না, কিতা কইবায় না। না, আমরা কুন্তা খাইতাম নায়। ও বেটি, মুখর উপরে মাতিও না। কইছি খাইয়া যাইবা, খাইয়া যাইবা নি। আও বেটা, ঘুরাও। আচ্ছা, চাচিয়ে যখন অত করি কইরা, তে চলো। আইও। ও, আইও, আইও। মাইকে কইলিছিল, যাওয়া লাগবো, যাও। আইও। ও, ও, ও। অইবা, মেম্বার। এই, এই। মেম্বার সাব, এই। এখান কথা কইতাম। চেয়ারম্যান সাবর সুর তো বালা মনে অইলো না। মনে অয় টেকা আদায় করিও স্যার। এরে হুন, খাই যাইস না আমার লগে। যদি দেওয়া লাগে, তুই দিবে। আমি তোরে কতদিন কইছি, যেখানে সেখানে টেকা ঢালিস না। বুরু মিয়া, কমরুদ্দিনে যেছাখানো টেকা দেওরা বেটা নায়। আমি তো কেউরে টেকা দিছি না। এই বেটা। জি, জি, জি। কই গেলে কি? না, না, চিন্তা কররাম, অখন কি টেকা যদি দেওয়া লাগে, তে কিলা দিতাম, অখান চিন্তা কররাম। অখানউ আমি কইরাম, কিবা আমি মাঠো লামি যাই রে। কিতা কইলা, মাঠো লামতা? কেনে মাঠো লামতা? হে? অখন যদি আপনে মাঠো লামইন, কত সমস্যা আছে জানইন নি? সমস্যা যত অউক, মাঠো লামা লাগবো। গিয়া জিকা করতে অইবো, কারে কারে একটু টেকা দিলে, কারে কারে গেছে দিলে না। মেম্বার সাব, আপনে বুঝইন না কেনে? যারে যারে টেকা দিবার কথা তো দিছি, তারা ভোট দিছে কি না? অখন যদি আপনে তদন্ত করাত যাইন গি, বুলে টেকা খাইলায় কেনে ভোট দিলায় না, তে তো আপনে কালার অইযিবা মানষর গেছে। কালার যখন অইগেছি, তে নীল কালার অই আর সাদা কালার অই আর কালা কালার অই, কালার তো একটা অইগেছি। তে মাঠো গিয়া প্রমাণ করিলিতাম, টেকা খাইলা যখন ভোট দিলা না কেনে? না, না, মেম্বার সাব, আপনে যতউ কইন না কেনে মাঠো লামতা, কিন্তু মাঠো লামা ঠিক অইতো নায়, কারণ আপনার ভবিষ্যৎ আছে। আগামীতে মেম্বার অইতা, যদি পাশ করলেন তে এর বাদে চেয়ারম্যান অইতা, এমপি অইতা। কিন্তু অখন যদি মাঠো লামি যাইন, কালার অইযাইন, ভবিষ্যৎ নষ্ট অইযিবো। ইখান বুঝইন না নি আপনে? ও, ইখান আবার ঠিক কথা কইছত। কিন্তু কি একটা জিনিস আমি মিলাইতাম পারলাম না রে, অতটা টেকা আমরা খরচ করলাম, কিন্তু লিমু পাইলাম না। আর আতর আলী, আতর আলীয়ে না জানো কত টেকা খরচ করছে, এমনে মনে অয় বিছাইয়া টেকা দিলাইছে। আতর আলীয়ে কিলা পাশ করলো? পাশ করলো কিলা তো ইখান আমার মাথাত থাকে না। আমি যখন টেকা দেওয়াত যাই, তখন আতর আলী কুনুগু আইয়া হামাইতো পারছে না। আমি গার্ড লাগাইয়া রাখছি, কিন্তু আমার মনে অয় কিতা জানো নি? রাইত মনে অয় আমরা কারে কত দিছি, হিসাব পাইলিছে। পাইয়া হে মনে অয় ডাবল দিলাইছে, ডাবল দিয়াউ বার করি দিছে। আমার গেছে তো একটু একটা সমস্যা লাগের। আচ্ছা, আচ্ছা, কমরুদ্দিন, বাড়িত যাও, বুঝছো না নি? আমি হিসাবটা মিলাই। এরে, কালকে তুমি যেছা লাখান আমার বাড়িত আইও, দরকার আছে। আচ্ছা, যাইবো নে, বুঝছো নি? যাইবো নে। টেনশন করো না তো। কিলা, কিলা আতর আলী পাশ করলো? বিষয়টা বুঝার দরকার আছে। কমরুদ্দিন রে, বুরু মিয়া তো টের পাইয়া হারছিল মনে অয়। যদি যাইতে কি তদন্ত, তে তো তুমি ধরা খাইলায় নে কমরুদ্দিন। হ্যাঁ? হারছিলায় বাস হারাইয়া বুরু মিয়া। বাঁচিছে কমরুদ্দিন। বাজি আগালালর পুয়ায় বিরাট ভুল করলা। তাইন মেম্বারিত না খাড়াইয়া আগালালর পুয়ায় যদি আমারে মেম্বারিত খাড়া করতা, তে আমি পাশ করলাম অইলে। পাশ করা বাদে আমি আলু, লবণ, পিয়াজ, ডাইল, গম, চাউল, সবতা যখন পাইলাম অইলে, গাঁওর মানুষরে আমি বাটিয়াইলাম অইলে। আর আমার বাটরগুন আমি রাখলাম অইলে, আগালালর পুয়ায় বুঝলো না। কিতা বুঝলাম না? কিতা বুঝলাম না কিতা? এই, কিতা মাতস? ইতা কিতা মাতস না কিতা? না বা, কুন্তা নায়। তোর মা কই? মাইজি আছে। ডাক দে, ডাক দে। এরে, এরে, ও মাইজি। মাইজি গো, মাইজি ডাকরাম। ও আও। এই, কিতা অইছে? চিল্লাইয়া দেখি বাড়ি মাথার উপরে লইলে? আমি নায় গো, বাজি। কিতা অইছে কও চাই? নয়া আর কিতা অইতো? ইতা তো পুরান। ও বানই মিয়ার গেছে গেছলাম, বুঝছো না নি? তার বেটার কত অইছে টেকা? তার বেটার টেকা দিলাইতাম। অখন হে বেটাও ফেল মারছে, আমিও ফেল মারছি। অখন কও চাইন টেকা কই থাকি পাইতাম? ও কইছে টেকা দেওয়াউ লাগবো, নাছোড়বান্দা। ও হুনো চাইন, আরক বেটার টেকা আনছো, দেওয়াউ তো লাগবো। ইতা মাতিয়া কুনু লাভ আছে নি? এ রে বাজি, তুমি যদি আরো থুড়া আগে আইতায় রে, অউ যে নয়া মেম্বার, তারা আইতা আমরার বাড়িত, বুঝছো নি? তো তুমার লগে দেখা অইগেলো অইনে। তান গেছ থাকি তুমি একটা বুদ্ধি পাইলায় অইনে। তারা তো চাও খাইয়া গেছইন। পাতলা মারিস না। এই কেগুরে, কেগুরে আমার বাড়িত আইয়া গেছিল, কিতাম, কিগু মেম্বার? ও হুনো চাইন, নয়া মেম্বার অইছে আতর আলী, বেটা আইছইন লগে, তান বইনও লইয়া আইছইন। এর বাদে অলি ভাইসাবও আইছইন লগে। অত বড় সাহস, ই? ঘরর শত্রু বিভীষণ, খালি আমার শত্রুতারে ঘরো আইতে দে। এরে বাজি, খালি ঘরো আইছইন না তো, তারা আইয়া চা বিস্কুট খাইয়া গেছে। পাতলা মারিস না আমার লগে, বুরু মিয়ার মাথা অখন ঠিক নাই, ফাড় মারি অখন বুরু মিয়ায় কইলজা ফুর করিলি। দিলিবা। এরে হুনো, রাগ করিয়া কুনু লাভ নাই। 5টা বছর অপেক্ষা করো, বালা কুনু কাজ করো, মানষর চউখো পড়লে এমনেউ পাশ করতায় পারবায়। ওই, ওই, ও মাইজি বালা কথা কইছো। তুমি যদি বালা কাম করতায় না পারো, তে আমি বালা কাম করমু। আমি ভবিষ্যৎ মেম্বার। ভবিষ্যৎ মেম্বার কইলে অইলো নি? তুই ভবিষ্যৎ মেম্বার কিতা? আমি একটা যে চিন্তা করলাম, ইতারে বাড়িত হারাইলো কিগিয়ে, আর কিগিয়ে না বুয়াইলো, অউ চিন্তা আমি কররাম। আমার এরে, একজন পাশ অউক আর একজন ফেইল অউক, আর তুমি পাশ অও, তানরে ফেইল করো, ইতাত আমি নাই রে বাবা। এরে, মাইজি, মাইজি, এরে। আর মাইজি, মাইজি করিস না, তুই মেম্বার অইছিস। আর তুই অইছিস মেম্বার, হি? এরে মাইজি, মাইজি, তুমি যখন পাররায় না রে বাবা, মকতছর কিন্তু একটা ভবিষ্যৎ না। ওই, ওই, তুমি একটা ভবিষ্যৎ আমার, বুঝছো না নি? তুমি একটা ভবিষ্যৎ লইয়া আমি বউত চিন্তা কররাম। তুমারে লইয়া ভবিষ্যৎ কিলা চলতাম পারমু? ফাতলা মারিস না আমার লগে। ওই, চুপ করিও না বাবা। দেখো রে বাবা, যে একবারটা যদি মকতছর মনে করো তুমার মেম্বার। আবার ফাতলা মারস। চাচা, আপনে অনো বউক্কা। না বেটি, তুমি বও, বও, বও। জি না, আপনে বইন। বউক্কা, বউক্কা। আমারও বই। আচ্ছা, তাইও বইবা। আমি যেতা বুঝবার বুঝছি, আত্তর আলী, তুমি কিলা এক চান্সে মেম্বারিত পাশ করছো, আর বুরু মিয়া তুমার গেছে কেনে ফেল করছে? চাচা, আসলে আমার গেছে তেমন কুনু ম্যাজিক নাই। ম্যাজিক থাকার মাঝে একটাউ আছে, মানুষর প্রতি ভালোবাসা আর সম্মানটা। বেয়াদবি নিবা না ভাইসাব, যুদি আত্তর আলীয়ে বুরু মিয়ার লাখান টেকা ঢালতো, তে আর কুনু কথাউ আছিল না। এ অলি মিয়া, বুরু মিয়া টেকা কেনতি পাইতো? টেকা তো আমি দিছি। ইখান আপনে না কইলেও আমরা জানি চাচা। ভাইর কথা আছিল একটা টেকাও অবৈধ বিতরণ করতা না। এরলাগি যুদি ভাইয়ে ফেল করইন, ফেল করবা। চাচা, আমার বইনে ঠিক কথাউ কইছে। দুনিয়াত থাকার মাঝে আমার একটা মাত্র বইন আছে। কোটি টেকার স্বপ্ন বা চাহিদা আমার নাই। আমি সুখে সম্মানে যুদি জীবনটা কাটাইতাম পারি আমার বইনরে লইয়া, তেউ আমি শান্তি পাই। হাছাউ কইছো রে বা আত্তর আলী, আমি যা ভুল করছি বুরু মিয়ার লগ লইয়া, কিন্তু বুরু মিয়ার লগে আর নায়। যা অইবার অইছে। ভাইসাব, হঠাৎ করি যুদি বুরু মিয়ার লগ ছাড়ি দেইন, তে বেচারা আবার কিতা অইবো? কিতা মত করবো বুরু মিয়ায়, ইটা আমার দেখার কুনু বিষয় নায়। এখন আমি আত্তর আলীর লগে থাকমু, আর আত্তর আলীও আমার লগে থাকবো। আত্তর আলী আমার লগে থাকলে আলাদা একটা শক্তি পাইমু। চাচা, বেয়াদবি মাফ করবা। আসলে আমি নির্দিষ্ট কুনু ব্যক্তির সহযোগী অইবার লাগি মানষে আমারে ভোট দিয়া মেম্বার বানাইছে। আমারে জনগণে ভোট দিয়া মেম্বার বানাইছে, যাতে সুখে দুঃখে আমারে সবসময় তারার কান্দাত পায়। আর আমি এই জাগাত যুদি নির্দিষ্ট এক ব্যক্তির সহযোগী অইযাইগি, তে তারা কষ্ট পাইবো, মনে মনে আমারে খারাপ ভাববো। ও ভাই, চাচায় আসলে তুমার সহযোগিতা চাইছইন, অন্য কুন্তা নায়। ওই রে বা মেম্বার সাব, ভাইসাবে মনে কর অউ কথা বুঝাইতা চাইছে। আচ্ছা, ঠিক আছে, আমি রাজি আছি, কিন্তু একটা শর্ত আছে। আমার শর্তত যুদি রাজি থাকো, তে আমি সহযোগিতা করতাম পারি। শর্ত? কিতা শর্ত? শর্ত অইলো, আমার আতো আত রাখিয়া ওয়াদা করা লাগবো, নির্বাচন আইলে একটা টেকাও অবৈধভাবে খরচ করতা নায় বা বিতরণ করতা নায়। আমি রাজি আছি, একটা টেকা অবৈধ বিতরণ করতাম নায়। আলহামদুলিল্লাহ। তে আমি আতর আলীরে সব সময় আপনার লগে পাইবা। কিতা কইছো স্যার?